عليك يا رسول الله. بسم الله والحمد لله، الصلاة والسلام عليك يا رسول الله. হযরত হাজিরিন, আল্লাহর লাখ লাখ শুকরিয়া, আল্লায় আমরা প্রত্যেকজনরে তান ঘরো বইয়া দিনি আলোচনা, ওয়াজ, কোরআন হাদিসর বাণী হুনার মতো তৌফিক আমরারে দিছইন, সেই মালিক রব্বুল আলামিনর দরবারো শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। একটু আগে কারি সাহেবে তিলাওয়াত করছইন আল্লাহর পাক কালাম শরীফ থাকি, ভালা লাগছে না? দুনিয়ার মাঝে যত ধর্মগ্রন্থ অউক, আর যত জাত গান অউক, আর যত জাত ফুত্তি অউক, আর যত জাত গজল অউক, আর আবৃত্তি অউক, ছড়া, প্রবন্ধ, নিবন্ধ যা আছে, একবার, দুইবার, তিনবার, পাঁচবার পড়িবা, শেষ, বুরা লাগি যাইবো। কিন্তু জমিনর মাঝে বুরা লাগে না একমাত্র এক কালাম, এটা আল্লাহ রাব্বুল আলামিনর কালাম, পাক কালাম শরীফ। প্রত্যেক দিন ইমাম সাহেবে প্রত্যেক ওয়াক্তর নমাজো পড়াইতরা, বুরা লাগে নি হুনতে? ইলা কেউরর আছে নি? আপনে ঘরো প্রত্যেক দিন তিলাওয়াত যদি করইন, যদি ও বেজান তিলাওয়াত করবা, দেখবা বুরা লাগতো না। ইটা কোরআন শরীফর এক আকর্ষণ, এক মুআজিজা। পৃথিবীর মাঝে ইলা কোনো ধর্মগ্রন্থ, এমন কোনো বই, এমন কোনো ইয়ে নাই যে মানুষে তত তাড়াতাড়ি মুখস্থ করতে পারে, যতখান তাড়াতাড়ি কোরআন শরীফ মুখস্থ করতে পারে। এত সহজে কোরআন শরীফ মানুষর মুখস্থ হয়, কণ্ঠস্থ হয়। ইটা অইলো গি কোরআনর আরেকটা মুআজিজা। একজন মানুষ তুতলা, মাতিবার সময় তুতলা, তারে কোরআন শরীফ তিলাওয়াতো লাগাইয়া দেখবা, তার তুতলামি আইতো না। পরীক্ষা আমি কইয়ার না, আপনারা পরীক্ষা করি দেখিলিবা। আপনার ছেলে খুব তুতলায়, তারে কইবা, "সূরা ইখলাস অগু পড় দেখি, তার তুতলামি আয় নি", অখানতা দেখবা, আইতো না। ইটা অইলো গি কোরআনর আরেকটা মুআজিজা। ইখান এত মজার এক কালাম, যত পড়িবা তত বেশি আপনার মাঝে লজ্জত আইবো, মজা আইবো, আপনার অশান্তি দিলর মাঝে শান্তি আইবো। আর কোনো জিনিসে অতটা শান্তি দিতে পারে না আল্লাহর কালামর তিলাওয়াতে এবং নবীজির দুরূদ শরীফে মানুষর মনর মাঝে যতটা শান্তি আনিয়া দেয়। আলহামদুলিল্লাহ। ইটা কত বড় এক নিয়ামত। আর এইখান অউ কিতাব, যে কিতাবর মাঝে মানুষর জন্ম থাকি লইয়া আপনার কিয়ামত পর্যন্ত, জন্ম থাকি লইয়া মৃত্যু পর্যন্ত যা মানুষর জরুরত আছে, আল্লায় এই কালামর মাঝে দিয়া দিলাইছইন। আমরা আসলে চাই না, পড়ি না, বুঝার চেষ্টা করি না, শিকার চেষ্টা করি না। আমি গত একদিন আমার মাসিক হালকা হয়, একদিন জিকাইছলাম, বিলে একটা খতম পড়ি, খতম পড়িবার সময় আগে করে দুরূদ শরীফ পড়ি না, একটা দিন জিকাইলায় না কেউ, বিলে তে দুরূদ শরীফ ইগু পড়া হয় না কেনে? কেউ জিকাইন না। তে বাদে আমি কিতা করতাম, কেউ জিকাইন না, আমি আমার কইয়া দিলাম, বিলে ইগুর মাঝে দুরূদ শরীফ আগে করে পড়ি না, অতার লাগি ই খতমর আখেরো দুরূদ লাগাইল আছে একবারে, এর লাগি পড়া হয় না। মানে আমরার জানার আগ্রহটা কম বুঝা যায়। একবারে নাই। সিজদাত পড়িয়া সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা। ইমাম সাবরে আইয়া কয়দিন জিকাইছলা, ইয়া বিলে, "অউ যে নিগু পড়ি সিজদাত পড়িয়া, কিতা পড়ি?" রুকুত গিয়া সুবহানা রব্বিয়াল আযীম পড়ি, ইগু কিতা পড়ি? কয়জনে আছইন ইগু জিকাইছইন? অগু বুঝিয়া যদি পড়ইন যদি, তে অগুর মাঝে কতখান লজ্জত আইবো, আর কতখান এশক মনর মাঝে আইবো, আর কতখান নত অইয়া আপনার কপাল এবং নাক জমিনর মাঝে লাগবো মালিকর কদমর মাঝে। মানুষর সমস্ত বডির মাঝে সম্মানর প্রতীক অইলো গি মানুষর কপাল, আর মুখর সৌন্দর্যর এক প্রতীক অইলো গিয়া নাক। দুইটা জিনিস, নাক অগু চেপটা অলা অইগেলে গি আমরা কই ইগু দেখতে নাগাল লাখান লাগে মানুষ, ইগু অলা কই না নি কিছু মানুষ, মানে বিকৃতি মুখা অই যায় গি, সৌন্দর্যটা কমি যায় গিয়া। এই সবচাইতে সৌন্দর্য যে জিনিসে আমরার চেহারার মাঝে আনিয়া দেয়, আল্লায় তান কুদরতি আত দিয়া মানুষর এই চেহারারে গঠন করছে। এর লাগি মানুষর গালো মারা নিষেধ, হুরুতার গালো থাবড় মারতা না, নিষেধ আছে। আল্লায় তান কুদরতি আত দিয়া মানুষর চেহারারে বানাইছে। তে এই দুই জিনিস, সম্মানর প্রতীক এবং সৌন্দর্যর প্রতীক, অউ দুইওটা নাক আর কপাল জমিনর মাঝে লাগাইয়া আমরা কিতা কই? সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা। হ্যাঁ, তে আমরারে আল্লায় সবচাইতে মর্যাদা সম্পূর্ণ মখলুক হিসাবে, আশরাফুল মখলুকাত হিসাবে আমরারে আল্লায় মখলুক বানাইছইন, মানুষ। বানাইয়া কইতরা, "লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম।" আমি সবচাইতে সুন্দর এবং সুগঠনে সৌন্দর্য দিয়া আমি মানুষ জাতরে আমি তৈরি করছি, সৃষ্টি করছি। আর আল্লায় এই 18,000 মখলুকাতর মাঝে সর্বশ্রেষ্ঠ বানাইয়া আর সৌন্দর্য বানাইয়া আল্লায় আমরারে কিতা কইছইন? বুলে, "তুমরারে আমি যে নিয়ামত অকল দান করছি, অউ নিয়ামতর শুকরিয়া আদায় করো আর আমার বন্দেগি করো, আমার ইবাদত করো, আমার বন্দেগি করো।" "ওয়ামা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন।" আমি জিন্নাত এবং ইনসানরে সৃষ্টি করছি না, মগর করছি আমার বন্দেগি করার লাগি, ইবাদত করার লাগি। হ্যাঁ, খুব সুন্দর। তে ই ইবাদত আমরা কইতে তো ইবাদতর ডেফিনেশন দেওয়া গেলে আরো বউত লম্বা। আল্লায় যে আমরারে এত নিয়ামত অকল দান করছইন, আর বারেদি যাইবার কাম নাই, খালি আমরার বদনর মাঝে যে নিয়ামত অকল দিছইন আল্লায়, অগুইন্তর শুকরিয়া আদায় যদি করি, যদি সারা জিন্দেগি মালিকর কদমো যদি সইজদাত থাকি, যদি তেউ শুকরিয়া খান আদায় অইতো নায়। অউ যেন আপনার জবান যেটা দিছইন, জিব্রা যেটা দিছইন, অউ জিব্রায় পৃথিবীর মাঝে যত জাত মজার বস্তু আছে, প্রত্যেকটা বস্তুর মজা আলগা আলগা করি বুঝায় নি না, হাবগুলি হুকন শিরার মজা বুঝায়? না, আলগা আলগা। জি? বালা করি মালিকর কদমো, মালিকর গেছে মাথা নত করি একবার চিন্তা করবা, নিজর শরীরর মাঝে আল্লায় যে নিয়ামত দিছইন, আমরারে আল্লায় কিতা দিয়া পয়দা করছইন আমরা নিজেও বুঝি না। আমরার মর্যাদা, আমরার সম্মান আমরা নিজে বুঝি না, আমরার সম্মানর হানি আমরা নিজে নিজে বিনষ্ট করি ফালাইয়ার। এই যে কান যেটা দিছইন, যে জিনিসর আওয়াজ আপনে বুঝইন, এই জিনিসর আওয়াজ আপনার কানো আইয়া উজিলে যত ফাল্লাত আওয়াজ করউক, আপনে বুঝতে পারবা বিলে অউ জিনিসর আওয়াজ ইটা। আর যদি ইগু যদি দেখইন না, বুঝইন না, চিনইন না, হুনছইন, কিন্তু প্রত্যেকটা আওয়াজরে ডিফারেন্স ডিফারেন্স করিয়া বুঝাইয়া দেয় নি না, না? বিলে ইগু সাইকেলর চাকা বাস্ট অইছে, ইগু বোমর আওয়াজ, ইগু কুকুরর ডাক, ইগু মেকুরর ডাক, ইগু হিয়ালর ডাক, ইগু গরুর ডাক, ইগু ছাগলর ডাক। আমরা প্রত্যেকটা ডিফারেন্স করিয়া বুঝি নি না, না? একবারে আন্দারির মাঝে যদি লুকাইয়া রাখা অয়, যদি আর আপনারে যদি অনেক জাগা থুয়া অয়, কইতে পারবা নি না, না, কুনগু কুনগুর আওয়াজ? যে চিন্তা করইন চাইন, অউ এক কানর সামান্যতম জাগার মাঝে আল্লায় কি নিয়ামত দিয়া রাখছইন। সবটা আওয়াজ যদি খালি ঘুড়ার আওয়াজ আর গাধার আওয়াজ যদি হুনা যাইতো, তে কি বিশ্রী লাগতো, একবার চিন্তা করইন। আর জিব্রার মাঝে আল্লায় যে নিয়ামত দিছইন, কুনু কুনু সময় কুনু ডাক্তর অকলর গেছে যাইন কুনু রুগী, যে জিব্রার মাঝে কুনু মজা পাওয়া যায় না, অউ হে বেচারায় বুঝে যেন মানে ই নিয়ামত ইগু কিতা আল্লায় দিছলা, এখন যে তার থাকি নাই অইগেছে গিয়া, এখন যে জিনিস খায় কুনু জিনিসর হে মজা পায় না। তে এক জবানর শুকরিয়া আদায় করি শেষ করা যাইবো নি? সবটা মজা যদি হিদলর মজা জিব্রার মাঝে বুঝায়, আর কুনটা খাওয়া যাইবো নি? অউ নাকর মাঝে যেন আল্লায় যে নিয়ামত দিছইন, কুনগু পায়খানার গন্ধ, কুনগু ফসরাবর গন্ধ, কুনগু মরা মুরুগ ফসা গন্ধ, আমরা বুঝি নি না, না প্রতিটা জিনিসর গন্ধ? বুঝতাম পারি নি না? সবটা বুঝতাম পারি। চিন্তা করো, কানর মাঝে কতটা নিয়ামত দিছে। তে আমরা যদি, আমরারে আল্লায় যে নিয়ামত দিছইন, এই নিয়ামতর যদি শুকরিয়া আদায় করি আর আল্লাহর যদি গুলামি এখতিয়ার করিলাই যদি, আল্লায় কইরা, "লাইন শাকারতুম লা আযীদান্নাকুম।" তুমরারে আমি যেটা নিয়ামত অকল দিছি, তুমরা এই নিয়ামতর যদি শুকরিয়া আদায় করো, তা অইলে কিতা করমু আমি? তুমরারে আরো বেশি করি বাড়াইয়া দিয়া দিমু, আরো বেশি করি বাড়াইয়া দিয়া দিমু। কিন্তু এই নিয়ামত কইতে দেখইন, আজকে আইজ থাকি 20 বছর, 25 বছর, 50 বছর আগে আমরা ফয় ফসল খাইতাম চাইলে কিতা পাইছি? অউ সিজনেবল এক দুই জাত ফয় ফসল, কাঠল, বরই, বেলফই, অউ তো তা না। কিন্তু আজকে অউ হাইলাকান্দির বাজারো গেলে যত জাত ফয় ফসল পাইবা, দিল্লিত গেলেও তা পাইবা, মুম্বাইত গেলেও পাইবা। আজকু দিল্লিত যে ফল পাওয়া যায়, আজকু আমরা পাই যাই। পাই নি না পাই না? যে কুনু সময় পাওয়া যায়। আত বাড়াইতে যেবায় চাইবা, অবায়দি আল্লাহর নিয়ামত আর নিয়ামতে ভরপুর অইগেছে গিয়া। কিন্তু আমরা ইগুলা উপভোগ করি, খাই, ব্যবহার করি, কিন্তু মালিকর থাকি আমরা গাফিল অই যাই গিয়া। আল্লায় যে অত নিয়ামত দিছইন, এই নিয়ামতর শুকরিয়া আদায় না করিয়া ইগুলা উপভোগ করিয়া, কিন্তু মালিকরে আমরা ফাউরিলাই, মালিকর বন্দেগি ফাউরিলাই। মসজিদো জমাতো মানুষ নাই। মসজিদর জমাতো মানুষ নাই, ওয়াজ মহফিলো মানুষ নাই। হদিন হুনছি অনো টাউনর কুন মাঠো বিলে হাইয়েস্ট 10,000 টেকা পর্যন্ত টিকিট বিকিছে বিলে। 10,000 টেকা। আমার মনে অয় 10 টেকা করি টোকেন লাগাইলে মনে অয় ওয়াজ মহফিলো আর মানুষ থাকতা নায়। তো ওরে ভাই, এখন ওয়াজো টোকেন লাগাই দিছে। 10 টেকা করি অইলে মনে অয় না, ইয়া, দেখো, না, ইটা তো আর ওই সম্ভব না। এমনি অয় না। জি। চিন্তা করউক্কা, আমরা কান থাকি কানো গিয়া পৌঁছিছি গিয়া। এই যে আল্লায় 50 বছর, 60 বছর, 70 বছরর যে হায়াতে জিন্দেগি আমরারে দিয়া দুনিয়ার মাঝে পাঠাইছইন, ইগু কিতা ঢং তামশা আর খেল তামাশা করিয়া কাটাইলিবার লাগি নি? অলা বেকার নি দুনিয়ায়? একজন মানুষে দুনিয়ায় চলন ফিরন, উঠা বসা, খাওয়া দাওয়া, মাত কথা, যা কিছু তার দৈনন্দিন জীবনর মাঝে করবো, তার প্রতিটা জিনিস আল্লাহর জাতে তিনটা জাগার মাঝে রেকর্ড করিয়া রাখইন। কুনু একটা কাম, কুনু একটা মাত আপনার ছুটিয়া যাইতে পারতো নায়। তিনটা জাগার মাঝে রেকর্ড অয়। পয়লা জমিনর উপরে রেকর্ড অইবো, জমিনে সাক্ষী দিবো। 2 নম্বর, আপনার দিলর মাঝে ইটার রেকর্ড থাকবো, আপনার অন্তর যেটা আছে, কলব যেটা আছে, হার্ট যেটা আছে, দিল যেটা আছে, ওটার মাঝে ইটার রেকর্ড থাকবো। 3 নম্বর, কিরামান কাতিবিন অকলর গেছে ইটার রেকর্ড থাকবো। তিন জাগা। অত রেকর্ডর দরকার কিতা? যত দামি মানুষ অয়, তত তার রেকর্ড মেইনটেইন বেশি লাগে। আমরা অন থাকিয়া হাইলাকান্দি টাউনো যাইতে কেউ রেকর্ড মেইনটেইন করবো নি? বিলে অমুক বার অইছইন, হাইলাকান্দি যাইতরা, অতখান আইছইন, অমুক জাগাত গেছইন, হনো ট্রাফিক জাম ছুটাইয়া দেও, রাস্তা ক্লিয়ার করো, কইবো নি কেউ? এখন যদি আসামর মুখ্যমন্ত্রী আয়, প্রধানমন্ত্রী যদি আয়, ভারতর প্রধানমন্ত্রী যদি আমরার এলাকাত আইন, যদি বুঝইন চাইন দেখি কেমন পর্যন্ত, কেনে অত তার দরকার কিতা? দামি উল্টাপাল্টা তিনবার যদি খানি দিলেন বক্তব্য দিতে, অউটাও আপনার পত্রিকাত, মিডিয়াত আই যায় গিয়া, প্রধানমন্ত্রী আজকে তিনবার খাইছইন, মনে অয় ব্রঙ্কাইটিসর কুনু লক্ষণ নি কিতা নি, অতি সত্বর ইন্টারন্যাশনাল ইয়ে করো, ডাক্তার যোগাযোগ করো, অলা নায় না, না। কারণ কিতা? দামি। আমরা যে আশরাফুল মখলুকাত, আমরাও যে দামি। আল্লায় এর লাগি আমরার প্রতিটা রেকর্ড তিনটা জাগার মাঝে, মসজিদো নমাজ পড়ার বাদে কওয়া অয় না নি, নমাজর জাগা বাড়াউক্কা, ফরজ যেন পড়ি, হরিয়া গিয়া সুন্নত পড়ি না নি গিয়া, হরিয়া সুন্নত পড়ি না নি? কারণ কিতা? জমিনো সাক্ষী থাকতো, জমিনো সাক্ষী থাকতো, অউ জমিনে সাক্ষী দিবো। নমাজর জাগা বাড়াইলা আপনে। হনো ফরজ পড়িছইন, হনো সুন্নত পড়িতরা, হনো নফল পড়িতরা, নমাজর জাগা বাড়াইলা আরো, জমিনে সাক্ষী দিতো। তে আমরা কতখান মর্যাদাবান। এখন যদি আমরা উম্মতে মুহাম্মদী, পয়লা অইলা গিয়া মুসলমান, এই মানুষ, আশরাফুল মখলুকাত, এর বাদে মুহাম্মদুর রাসূলুল্লাহর উম্মত, মুমিনর ঘরো আমরার পয়দা, আমরা মানুষ। এখন আমরার চলা ফিরা, উঠা বসা, মাত কথা, আচার আচরণ, লেনদেন, ব্যবসা বাণিজ্য কিলাখান অইতে লাগবো? মা আতাকুমুর রাসূলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু। নবীজিয়ে যা কিছু আদেশ করছইন, এই সমস্ত জিনিসরে আমরা আঁকড়াইয়া ধরতাম, আর যে সমস্ত জিনিস নিষেধ দিছইন, এইগুলা থাকি আমরা আমরারে বিরত রাখতাম। আর আল্লায় কইতরা, "ও নবী, আপনে তারারে কউক্কা, তারা যদি আমি আল্লারে যদি মহব্বত করইন, তা অইলে আপনে নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর এতাআত করউক্কা। কুল ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি।" তোমরা যদি আমি আল্লারে মহব্বত করো, তা অইলে আমার নবীর কিতা করো? এতাআত করো, অনুসরণ করো, অনুকরণ করো। এই অনুসরণ এবং অনুকরণ কিতা বুঝে? কতখান অনুসরণ আর কতখান নানি? হিবাদি কইছইন, নবী যেটা আদেশ দিছইন, অগুন মানিয়া চলতাম, আর যেগুন নিষেধ দিছইন, অগুন থাকি বিরত থাকতাম। নমাজ পড়িমু আল্লাহ, আল্লার রসুলর নির্দেশ মোতাবিক, আবার ব্যবসা করতে সময় আমি আমার মত মতো, অইলো নি? এতাআত অইছে নি? অনুসরণ অনুকরণ করা অইছে নি? ফুড়িরে বিয়া পড়াইবার সময় মসজিদো আইয়া ইমাম সাবরে দি সুন্নতি তরিকা মতো, আর বাদবাকি আমার তরিকা মতো, ডিজে বিজে লাগাইয়া, বাড়িত গান বাজনা বাজাইয়া, নানান জাত ইয়ে করিয়া, অইলো নি? থুড়া আগে কইছি যে 60 বছর, 65 বছর, 70 বছরর হায়াতে জিন্দেগি দিয়া আল্লায় আমরারে ই জাগার জমিনর উপরে পরীক্ষার লাগি রাখছইন। এত সব নিয়ামত অকল আল্লায় দিছইন, যেবায়দি আত বাড়াইয়ার অবায়দি নিয়ামত পাইয়ার। হ্যাঁ, আর আমরা আল্লার শুকরিয়া আদায় করিয়ার না। আমরা যেন একটা শ্বাস বারর, হামার বারর, হায়াতে জিন্দেগি থাকি একটা সেকেন্ড কিতা অইছে, কমি গেছে গিয়া। ধীরে ধীরে কুনবায় যাইয়ার আমি মৌতর দিকে অগ্রসর অইয়ার। মৌত অইবো, প্রত্যেকে জানি, কিন্তু কুন সময় আজরাইলর লগে দেখা অইবো, ইখান কেউরর জানা নাই। এরলাগি হর মুহূর্ত, প্রতিটা দিন, প্রতিটা মুহূর্ত, প্রতিটা সেকেন্ড আমরা মৃত্যুর লাগি প্রস্তুত থাকতাম। আমরার এবাদত বন্দেগি, আমরার লেনদেন, আমরার মাত কথা, আমরার আচার আচরণ, মানুষর লগর ব্যবহার, হ্যাঁ, যা কিছু অইতো, সব কিছু নবীজি এবং আল্লার তর্জ তরিকা মতো যদি অয়, তা অইলে আমরা হর সময় মৌতর লাগি প্রস্তুত আছি, আমরার কুনু ডর নাই, খৌফ নাই। কারণ আমরা লাইন ছাড়িয়া বেলাইনে আমরা চলছি না। আমরা সবসময় হেদায়তর রাস্তার উপরে চলছি। আজকে ই মসজিদো আপনারা ওয়াজর ইন্তেজাম করছইন, পয়সা খরচ করছইন, উলামায়ে কেরাম অকলরে দাওয়াত করছইন, তাইন আইতরা, আপনারারে সুন্দর সুন্দর কোরআন হাদিস থাকি বয়ান করতরা। প্রত্যেকটা মাহফিল থাকিয়া যদি দুই চাইর কথা, দুই চাইর কথা করিয়া যদি আমরা হুনিয়া অগুন্তরে আমরা আমলর মাঝে আনি, তা যতদিন পর্যন্ত বাঁচিমু, থুড়া থুড়া করি অইলে তো পুঞ্জি বড় অইবো নি না, না? আর যদি মনে করইন বিলে না, হি মসজিদো ওয়াজ করাইলিছইন, আমরা ইনো এখান করাইলিতাম। ইখানো করাইলিছইন, তে হখানো আরেকখান করাইলিতাম। অউ খালি করানিত যদি থাকি যদি, এখন মুসলমানর ইউনিভার্সিটি অইলো গিয়া সবাই মুক্ত। অত ফজরর বাদ থাকি লইয়া 7টা পর্যন্ত অত পড়িছিলা, অত শেষ নাই নি। এর বাদে মুসলমান ইগনা নিকিতা খান থাকিয়া। অত ওয়াজর মাধ্যমে, তফসিরর মাধ্যমে, অতার মাধ্যমে নায় নি। অত আমরা বছরো একবার মসজিদো অউক, কয়েক মসজিদে মিলিয়া সম্মিলিতভাবে অউক, আমরা ওয়াজ মাহফিল করাই, উলামায়ে কেরাম অকলরে দাওয়াত করি দিই, তাইন আইয়া বয়ান করইন, অগুলা আমরা হুনতাম। তা অইলে আমরার ই পয়সা খরচ, তান তানর খোয়া, তান তানর হেরানি, তান তানরে খাওয়ানি, আর ই সময়রে অতিবাহিত করা, আমরার সব কিছু সার্থক অইবো, আর নাইলে ইটা বেকার অইযিবো। আমি আপনারারে সন্তুষ্ট করার মতন ইলা ওয়াজ আমি করতাম পারতাম না। অন্যান্য আলিম সাব অকলে যেলা করইন, লম্বা লম্বা টান দিয়া, আমি ইলা পারি না, আমি ডিপার্টমেন্টর মানুষও না, বুঝছইন না নি? ওই ডেকির কাম বাড়াবা না, অউ বিয়ান অইয়া আনলে ফু দেবা শুরু অইলো যেমনে, অগু লইয়া ব্যস্ত আছি। আর ই ডিপার্টমেন্টো আমি যাইতাম চাই না, ইতা আমার সাব অকল আছইন, আলিম সাব অকল। তাইন আপনারারে সুন্দর সুন্দর করি বয়ান করইন, থুড়া গফ করলাম, যদি বালা লাগে, মনে করইন যদি বালা কইছি, তে অখনাইন্তর বাদে লক্ষ্য রাখবা, তে আমার কওয়া আর আপনারার হুনা কামো লাগবো। আমার কওয়াও সার্থক অইবো, আপনারার হুনাও ঠান্ডার মাঝে অউ যে বইয়া, বাড়িত অইলে তো তেমন কম্বল তুষক উড়িয়া তো সুন্দর অইয়া বইলা অনে, গরম চা এক কাপ খাইলা অনে, আরামে থাকলা অনে। অউ যে বারিন্দাত বইছইন, অত ওয়াজ হুনিয়া আল্লার দিনর আলোচনা হুনতা, ওয়াজ নসিহত হুনতা, আল্লাহ আল্লার রসুলর মাত কথা অখনাইন হুনতাম। কুন সময় মৌতর ঘন্টি বাজি যাইবোগি, যাইমু গিয়া, আর কবরো গিয়া আর এবাদত বন্দেগি করার জাগা নাই। হিনো গিয়া এবাদত বন্দেগি করার জাগা নাই। অউ আমরার যেগুলোর দাড়ি নাই, মনে করইন নি কবরো হুতি হুতি দাড়ি লম্বা অইবো। কামা বাদাকুম তাউদুন। মইয়িতরে যেলাখান হুতানি অইবো কবরর মাঝে, হাশরর ময়দানো উঠিবার সময় অলাখান উঠিবো। অখান অউ আয়াতর ইয়ত কইতরা যে গোসল দিবার সময় যদি সামান্যতম কুনু নাজাসত শরীরর মাঝে লাগাইল থাকে, অউ নাজাসত লাগাইল অবস্থায় উঠে। ইলাও আমি মানুষ দেখছি, আপনার অতখান লম্বা লম্বা নখ লইয়া বেচারার মউত অইছে, বুঝছইন না নি? কত লম্বা লম্বা নখ রাখা জায়েজ নি? জায়েজ নি? জায়েজ না। আমরা বহুত জিনিস জানি, কিন্তু আমরা আমলর মাঝে আনি না। চাইরো মজহবে হারাম সুদ খাবা, আমরা ইখান খুব বালা করি জানি। এর বাদে 19 থাকি 20 সামান্যতম জরুরত পড়লে ফট করি মানুষ ইন্টারেস্ট বার অই যায়, নাম বদলি লাইছে খাইতো করিয়া। জি, নাম বদলি লাইছে। এক আধজন আছইন নি কইন চাইন দেখি, সুদ খাবা বা দেওয়া বা আনা হারাম না, ইখান জানইন না? সবে জানইন নি না? না, কিন্তু জানিয়াও আমরা অউ ভুলর মাঝে গিয়া পার অই যাই গিয়া। ছুটি দিমু কিনি, ঢং করিয়ার নি। আল্লাহ, আল্লার রসুলর কথা লইয়া ঢং তামশা করিয়া নি, আমার জিন্দেগি কিতা গরু বয়ারর জিন্দেগি নি? বহুত দামি জিন্দেগি। আমার প্রতিটা সেকেন্ডর মর্যাদা আছে, দাম আছে, সম্মান আছে, প্রয়োজন আছে। আমার এই সময়রে বেথা যাবাইতে প্রতিটা মুহূর্তর জবাব দিতে লাগবো আল্লার গেছে। এর লাগিয়া আমরা নকশবন্দিয়া মুজাদ্দিদিয়া তরিকাত জিক্রে জলি নাই, মানে বড় করিয়া কয়জন মিলিয়া এক জাগার মাঝে বা ঘরর মাঝে বইয়া একাকী একলা একজনে বইয়া বড় বড় করি জিকির করা, ইও নাই। জিক্রে খফি, দমর জিকির, দমর জিকির আমরা নকশবন্দিয়া মুজাদ্দিদিয়া তরিকাত, টান্টু কইন, বাইসনপুর coin, bus stand coin, আমরার ই সিলসিলা নকশবন্দিয়া তরিকাত জিক্রে খফি। কিতার লাগিয়া? যখন দমর জিকিরর লাগিয়া পীর সাবর গেছে গিয়া বয়াত করইন, করার বাদে তাইন সবকাদির মাঝে দমর জিকির পইলা দেইন, আর খতম এগু দেইন, ও খতম ওগু আদায় করিও, আর ও দমর জিকির ওগু চালাইও। ই দমর জিকির এগু চলতো কিলা? বিলে পাকি নাপাকি অবস্থায় খাওয়া দাওয়া, উঠা বসা, মাত কথা, গোসল, যে কুনু মুহূর্ত তো ধান দাইতরা, ইয়ো করতরা, যে কুনু কামো আপনার দমর বাদে খেয়াল আইতো, থাকতো যে আমার দমে জিকির করের নি, দম টান দিতে আল্লাহ, ছাড়িবার সময় আল্লাহ, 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 আপনার দমর লগে মুখ জিবরা লড়ার প্রয়োজন নাই। তার কারণ কিতা? কেন লাগি আমরার বুজুর্গান অকলে এই জিকিরর উপরে তরজি দিছইন বেশি? যে অন্তত পক্ষে একটা মানুষ দিন রাইত 24 ঘন্টার মাঝে একজন মানষে 25,000 বার দম ফালায়, তার একটা দমও যেন আল্লার জিকির থাকি খালি না যায়, তার একটা দমও একটা শ্বাসও যেন আল্লার জিকির থাকি খালি না যায়। প্রতিটা মুহূর্ত, প্রতিটা সেকেন্ড হে আল্লার জিকিরর মাঝে মশগুল থাকতো। এখন জিক্রে জলি করতে অইলে তো নির্দিষ্ট জাগার দরকার, নির্দিষ্ট সময়র দরকার, কত সময়কুর লাগি আপনে বইতা। কত আসান এক তরিকা নানি আল্লার জিকির করা। আমরার নকশবন্দিয়া তরিকার মাঝে কত আসান এক তরিকা, আপনার শরীর পাক পবিত্র থাকারও কুনু প্রয়োজন নাই, কারণ আপনে শ্বাসর লগে করতরা, আপনার দমর লগে। এক মুহূর্তে জিকির করতে করতে দেখবা লতিফায়ে কলব আপনার জারি অইগেছে গিয়া। সুবহানাল্লাহ। যখন লতিফায়ে কলব আপনার জারি অইযিবো গিয়া, আপনে তখন দেখবা, আপনে খেয়াল করলেও চলে, না করলেও চলে। কিতাবর মাঝে লেখিতরা তরিকতর যে লতিফায়ে কলব যখন জারি অইযায় গিয়া, ও যে বন্দার জারি অয়, বন্দায় তার নিজর কানে সময় সময় আওয়াজ হুনতে পায়, তার কলবর জিকিরর আওয়াজ। ওলা জিকির করতে করতে যখন মানুষর ছয়টা লতিফা জারি অইযায় গিয়া, বামর পিস্তানর ডাইন আঙ্গুল, দুই আঙ্গুল নিচে অইলো কলব, ও অইলো গি এক লতিফা। পিস্তান থাকি দুই আঙ্গুল উপরে অইলো গি আরেক লতিফা। ডাইনর পিস্তানর দুই আঙ্গুল তলে অইলো এক লতিফা, উপরে অইলো গি এক লতিফা, ও অইলো গি এক লতিফা, ও অইলো এক লতিফা। ছয়টা লতিফা। ছয়টা লতিফা যখন মানুষর জারি অইযায় গি, তখন শরীরর মাঝে একটা কম্পন অনুভূত অয়, মানুষর শরীরে কাঁপে। মানুষর অঙ্গ প্রত্যঙ্গ প্রত্যেকটা রেশা রেশা মানুষর জিকির জারি অইযায় গি, তারে সুলতানুল আজকার কওয়া অয়। ইটা ইবাদি আমি যাইতাম চাইয়ার না, আমি অউ জিনিস কইতাম চাইয়ার যেন দমর জিকিরর বাদি যেগুরে বয়াত নাই, আপনার দিলে যেন চায়, আপনে ওলা এক জাগাত বয়াত করি লাগবা, বয়সর এক প্রান্তত যাইয়া পৌঁছি গেছইন, বিয়া শাদি করি লাইছইন, বয়াত করিয়া আল্লাহ বিল্লাহর দিকে ইয়ে অউক্কা, রুজু অউক্কা। বুঝছইন না নি? এরকু আর একটা বার অইছে, অউ সময় সময় কইন বিলেতে, তে বয়াত না করলে অইবো কিতা? মানেন না একটা। বয়াত মানেও না। নবীজির জমানাত সাহাবায়ে কেরাম অকলর গেছ থাকিয়া নবীজিয়ে বয়াত লইছইন, ইটা অইলো গি বয়াতে জিহাদ। ইটা সাহাবায়ে কেরাম অকলে নবীজির কথা হুনতা নায়, মানতা নায় নি? আপনারার বিশ্বাস নি বিলেতে নবীজি কইবার সাহাবায়ে কেরাম অকলে আনা মানিয়া যাইবা গিয়া? তে নবীজির কথা যুদি মানতা নায়, মানবা, তে আবার নবীজিয়ে কেনে বয়াত লইলা? নবীজি সশরীরে জমিনো হাজির। এর বাদে সাহাবায়ে কেরাম অকলর গেছ থাকি কেনে আবার বয়াত লইন? তে আমার লগে অমুক জিহাদো তুমি দেন যাইবায়, ফালাইয়া আইতায় নায়। কমপ্লিট অওয়ার বাদে, এর বাদে গিয়া নবীজি থাকি যখন নির্দেশ আইবো, তখন ঘুরিয়া আইবা, পিছপা অইবা না। লওয়ার দরকার আছে নি? দরকার আছে নি সাহাবায়ে কেরাম অকলর লাগি মনো করইন? এর বাদে নবীজিয়ে লইছইন। আর একটা অইলো গি বয়াতে খেলাফত, ইসলামিক দেশ অকলর মাঝে আছে, যেন আমরা খলিফা মানলাম বুলিয়া, নেতা মানলাম বুলিয়া বয়াত লওয়া। আমরা যে বয়াত করি সাব অকলর গেছে, ইটা অইলো গি বয়াতে হেদায়ত।